พี่น้อง เกิดหยังขึ้นกับพระเอกเสียงอ้อน ท็อป นรากร ท็อป นรากร แห่งระเบียบวาทะศิลป์ พี่น้องเอ๋ย ลาวโพสต์เป็นปริศนา ลาวโพสต์ว่าจั่งซี้ล่ะ ผมต้องทำยังไงดีครับ เรื่องนี้ถึงจะจบสักที ผมเหนื่อยมากแล้วนะครับ แล้วก็รูปการ์ตูนหน้าเศร้าๆ เกิดอิหยังขึ้น เกิดหยังขึ้น พี่น้องเอ๋ย ผมต้องทำยังไงดีครับ เรื่องนี้ถึงจะจบสักที ผมเหนื่อยมากแล้วนะครับ ว่าซั่นว่านั่นน่ะ น้อยบนถนน พ่อเอกระเบียบวาทะศิลป์ ก็เลยมาเม้น มาคอมเมนต์ว่าจั่งซี้ล่ะ ทุกคนน่าสิชัดเจนแล้วนะครับ ฉะนั้น ฮักผู้ใดเอ็นดูผู้ใดก็ให้ซัพพอร์ตผู้นั้น บ่ต้องมีคำถามเพราะอะไรทำไม ทุกคนมีเหตุผลของตัวเอง จะลูกพ่อหรือลูกวง ทุกคนก็คือลูกพ่อ สำคัญมือที่สาม อย่าถือโอกาสมาปั่นนะครับ ลูกๆต้องการความสงบ มือที่สามอย่ามาปั่น ลูกๆต้องการความสงบ ลูกวงหรือว่าลูกผม ล้วนแล้วก็คือลูกพ่อทั้งนั้น ว่าซั่นว่านั่นน่ะ สิเป็นลูกพ่อหรือลูกวง ล้วนแล้วก็คือลูกพ่อทั้งนั้น คือเว้าไปถึงลูกผมนำ มันหมายถึงผู้ใดพี่น้องเอ๋ย มีคนมาเม้นต่อ จริงๆ เข้าใจในความเป็นท็อป นรากรนะคะ ทำงานกับพ่อมานาน พอมีเรื่องแบบนี้ เชื่อว่าน้องท็อปก็ลำบากใจมากๆ เช่นกัน เพราะถ้าออกมาพูดก็ย้านว่ามีผลกระทบดราม่าไปถึงทางวง ทางพ่อ ทางคู่จิ้น แต่พอบ่ออกมาเว้าก็กลายเป็นเอฟซีบ้านคู่จับจ้องตั้งประเด็นต่างๆ บลา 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 แต่มันสิจบลงได้ด้วยดีก็ต่อเมื่อแฟนๆ เอฟซียอมรับเข้าใจ ให้เกียรติและให้กำลังใจศิลปิน และบ่ต่อว่ากันไปกันมา ถ้าออกมาเว้าก็สิมีผลต่อวง ผลต่อพ่อ และคู่จิ้น จับประเด็นได้แล้ว เกี่ยวกับคู่จิ้น เกี่ยวกับคู่จิ้น คู่จิ้นนั่นคือเกี่ยวกับลูกพ่อเอะพร้อม ลูกพ่อหรือลูกวงก็คือลูกพ่อคือกัน ว่าซั่นว่า ต้องเกี่ยวกับลูกพ่อเอะพร้อมพี่น้อง บัดนี้ก็มีเม้นว่า เพราะเอฟซีเฮ็ดให้ศิลปินต้องลำบากใจจริงๆ ผลกระทบล้วนๆ ขาดวุฒิภาวะมากครับ ว่าซั่นว่า มีคนมาว่าพี่น้อง เพราะย้อนเอฟซี เพราะย้อนเอฟซีจั่งเฮ็ดให้เกิดปัญหา ว่าซั่น สรุปแล้วมันเป็นเรื่องคู่จิ้น ก่อนหน้านี้ท็อป นรากร จิ้นกันเป็นคู่จิ้นกับคุณหมอบีบี ลูกสาวของพ่อเอะระเบียบวาทะศิลป์ จนว่าได้เกิดบ้านฮักท็อปบีบี ห้องแชทท็อปบีบี พี่น้องเอ๋ย โอ้ย ตอนนั้นนั่น โลกทั้งใบเป็นสีชมพู เอฟซีทุกคนต่างมีโมเมนต์ที่คอยตามนะ มันมีอะไรที่น่ารักที่คุกคิกคุกคิก เอฟซีทั้งหลายก็คอยตามเด้ ว่าเขาเจ้าเป็นคู่จิ้นกันพี่น้องเอ๋ย บัดนี้หลายคนก็ว่าเป็นย้อนเอฟซีนั่นล่ะ มีคนหนึ่งก็เลยมาเม้นว่า สิมาโทษเอฟซีที่ตั้งคำถามมันก็บ่ถูก ในตอนจิ้นทั้งสองก็ต่างแสดงโมเมนต์ออกมาให้เอฟซีคอยตามจิ้นตาม จนเกิดบ้านคู่ พอเกิดปัญหาอยากสิจบอยากสิแยก ใช้วิธีเงียบ มันเป็นธรรมดาที่เอฟซีก็ต้องตั้งคำถาม พอเงียบไปนานๆ ก็เกิดคำถามต่างๆ นานา สิ่งที่ควรทำคือต้องแจ้งเอฟซีให้ชัดเจน แค่นั้นก็จบ ซุมเจ้าน่ะเงียบไปซื่อๆ เอฟซีเขาก็สงสัยว่าเกิดหยังขึ้น น่าสิออกมาแจ้งดีๆ คันสิจบกันก็ได้ บ่แม่นต่างคนต่างเงียบ ต่างคนต่างเมินไปซื่อๆ ว่าซั่นเพิ่นว่า บ่มีผู้ใดอยากสิไปทำลายศิลปินที่คุณรักดอก เพราะเอฟซีบ้านคู่เขาก็รักศิลปินทั้งคู่ สรุปเด้อ แต่ว่าเล่นแบบหมางเมิน นิ่งเงียบ ไม่มีคำตอบ ไม่แม้แต่มองหน้ากัน แล้วสิบอกว่าศิลปินตัวเองชัดเจนบ่ได้ ว่าซั่นว่านั่นน่ะ เพราะชัดเจนต้องออกมาเว้าประมาณนี้ เพิ่นอยากให้ออกมาเว้า ออกมาให้เคลียร์ให้ทุกคนเข้าใจพี่น้องเอ๋ย นั่นละ นั่นละพี่น้อง บัดนี้คุณหมอบีบีก็เลยมาไลฟ์สดทางติดต่อต่อเด้ คุณหมอบีบีมาไลฟ์สดทางต่อต่อ ลาวบอกว่าสรุปแล้วเรื่องนี้เป็นเรื่องของท็อป ของบีบี และก็เอฟซี กรุณาอย่าเอาศิลปินคนอื่นเข้ามาร่วม ว่าซั่นว่า ให้มันมีเรื่องนี้ ให้มันมีแต่บีบี ให้มีแต่ท็อป ให้มีแต่เอฟซีในบ้านฮัก ว่าซั่นว่า อย่าสุไปโยงเอาศิลปินผู้อื่นมาเกี่ยวข้อง แล้วก็ขอปิดกั้นการขึ้นท็อปบีบี เพราะมันมีส่งผลต่อศิลปินทั้งคู่ จากการที่เอฟซีทั้งหลายนั้นคาดหวังจนเกินไป อันนั้นว่า และยอมรับที่ผ่านมาเนี่ย เราทำด้วยใจนะ เราจิ้นด้วยใจ เราไม่ได้จิ้นเพราะว่าต้องการมาลัย ประมาณนี้ พี่น้องเอ๋ย อย่าเอาศิลปินทั้งคู่นี่ไปแขวนให้คนด่าเลย หมอทำเต็มที่แล้ว ไม่เสียใจที่ถอยออกมา หมอบีบีทำเต็มที่แล้ว บ่เสียใจที่ถอยออกมา บ่รับมาลัยบ้านคู่ เพราะว่าอีกคนไม่ขอรับ ส่งแชทไปถามกะบ่ตอบ บ้านแชทนี่บ้านฮักนั่นเด้อ ขอปรึกษากันก่อนว่าสิเอาไว้ต่อหรือว่าสิแยกย้าย แต่ว่าถ้าใครจะออกไปเพื่อความสบายใจ จะทยอยออกก็ไม่ว่า คุณหมอบีบีว่า แล้วก็มีคนถามว่าสิมีโมเมนต์ถ่ายรูปนำกันบ่ อันนี้ก็บ่ฮู้ พะนะว่า หลังไลฟ์ไปนี่ หมออาจสิได้รับแรงกระแทกอย่างหนัก ขอร้องคนที่สิมากระแทกน่ะ ให้กระแทกเบาๆ แหน่ อย่างน้อยก็คิดถึงว่าเฮาเป็นลูกผู้หญิงคือกัน ว่าซั่นว่า สุดท้ายหมอบีบีบอกว่ายังรักและหวังดีต่อท็อปเสมอ ตลอดมาและตลอดไป ยังรักและหวังดีต่อท็อปเสมอมา ตลอดมาและตลอดไป ว่าซั่น อุ้ย คือเว้าดีแท้คุณหมอน่ะ สูข้อยละสิไห้นำคุณหมอ ขอให้ทุกสิ่งทุกอย่างลงเอยไปด้วยดีก็แล้วกันเด้อพี่น้อง หลังจากคุณหมอบีบีไลฟ์สดแล้ว พ่อเอกก็เลยมาโพสต์ว่า วันนี้ลูกสาวได้ออกมาไลฟ์เพื่อความชัดเจนแล้ว ต่อไปพ่อขอให้ทุกคนที่ดูแลบ้านท็อปบีบีปิดบ้านนะครับ ปิดบ้านนะครับ เพื่อความสง่างามทั้งสองคนและความสงบ ให้ปิดบ้านท็อปบีบีเด้อ ว่าซั่นว่านั่นน่ะ บัดนี้พ่อเอกลาวก็ไปเม้นอีกเด้ ลาวเม้นว่า ใครเลื่อนเห็นใครด่าลูกสาวผม แคปส่งมาให้หน่อยนะครับ ใครเลื่อนเห็นใครด่าลูกสาวผม แคปส่งมาให้หน่อยครับ ธรรมดาเนาะ ผู้เป็นพ่อก็ต้องปกป้องลูก เพราะว่าลูกลาวก็โดนหนักเด้ คุณหมอนี่ก็โดนหนัก จนว่าคุณหมอได้ออกปากขอร้องว่า คันสิกระแทกก็กระแทกเบาๆ แหน่ จั่งใดก็ให้สงสารว่าเฮาเป็นลูกผู้หญิงนำกัน พะนะว่า จั่งใดก็ให้ขอให้เรื่องนี้ลงเอยไปด้วยดี จบไปด้วยดี จบด้วยสง่างามก็แล้วกันเนาะ พี่น้องป้องปายทั้งหลายก็ให้ฮักให้หอมให้เห็นใจกันเด้อ จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ